ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामी इति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे Hare Krishna, Hare Krishna. कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం యత్కృపాతమహం వందే పరమానందమాధవం। యత్కృపాతమహం వందే పరమానంద మాధవం। సో హరే కృష్ణ. ఒక పావుగంట సేపు ఈ జన్మాష్టమి సందర్భంగా మనము భగవంతుణ్ణి గురించి చిన్న చిన్న సెషన్లో మనం దీన్ని కొంతవరకు చూడటానికి ప్రయత్నిద్దాము. సో క్లాసు ఈ రోజు నుండి రేపు 16వ తారీఖు వరకు రోజు ఒక పావుగంట సేపు. సో జన్మాష్టమి వస్తుంది కాబట్టి ఇక్కడ భాగవతంలో 10వ స్కందం అంటే 12 క్యాంటోస్ అని ఇంగ్లీష్లో అంటాం, స్కందాలు మన సంస్కృతంలో కానీ తెలుగులో కానీ అంటాము. 10వ స్కందం అంటే దశమ స్కందము అంతా కూడా శ్రీకృష్ణ అవతారం అంటే శ్రీకృష్ణుడు స్వయంగా ఈ భూమి మీద అవతరించిన సందర్భంలో విషయాలన్నీ ఉన్నాయి. ఆయన అవతరణ, మరి దేవతలు ఏ రకంగా స్తుతించడం, శ్రీకృష్ణ జననం, ఇదంతా కూడా ఇందులో ఈ 10th క్యాంటోలో చూస్తాము. సో ఈ శ్రీకృష్ణ 10th క్యాంటో గురించి కృష్ణావతారము, దేవాది దేవుడు శ్రీకృష్ణుడు అంటూ ఇంగ్లీష్లో కృష్ణ అని చెప్పి ఆయన ప్రత్యేకంగా ఈ 10వ స్కందాన్ని గురించి ప్రభుపాద రాయడం జరిగింది. సో అది ఈ తెలుగులోకి ఈ రకంగా అనువదించారనమాట. సో మొట్టమొదటిగా ఇందులో ఏం చెప్తారు అంటే ఈ 10th క్యాంటో గురించి రాసిన ఈ పుస్తకంలో, ఈ దశమ స్కందంలో ఎవరైనా భగవంతుడు ఎవరు అని అడిగినప్పుడు మరి మనం అంటే ఈ ఇస్కాన్ సంస్థను మరి పాశ్చాత్య దేశాలు అమెరికాలో స్థాపించడం జరిగింది.
సో అలా స్థాపించినప్పుడు అక్కడ ఆ రోజుల్లో ఇది ఎప్పుడు మరి 1964 సంవత్సరంలోనేమో ఆయన అమెరికా వెళ్ళడం, ఆ తర్వాత ఈ కొన్ని త్వరలోనే ఈ సంస్థను స్థాపించడం జరిగింది. సో ఇలా ఈ చిత్రాన్ని చూసినప్పుడు వాళ్ళు ఎవరు ఈ చిత్రంలో ఉన్నది అని అడుగుతారు కదా, మరి పాశ్చాత్య దేశాల వాళ్ళు, వాళ్ళకి తెలియదు కాబట్టి భగవంతుని గురించి ఎవరు అని అడిగినప్పుడు మరి ఎవరు ఈయన ప్రక్కనున్న ఆ స్త్రీ ఎవరు అని అడగడం సామాన్యం. కాబట్టి ఏం చెప్తున్నారు, వెంటనే ఆదిదేవుడైన భగవంతుడే అని మనం వెంటనే తక్షణం సమాధానం చెప్పొచ్చు అంటున్నారు. అయితే అదెలా సాధ్యం అని ఎవరైనా ప్రశ్నిస్తే, రూపలక్షణ భగవంతుడికి ఉండవలసిన రూపాలు లక్షణాలు అన్నీ కూడా శ్రీకృష్ణుడికి చక్కగా సరిపోయాయి అని మనం సమాధానం చెప్పొచ్చు అంటున్నారు. అంటే ఏమిటి అంటే, భగవంతుడు అన్ని రకాలుగా ఆకర్షకుడు కాబట్టే ఆయన భగవంతుడు అని, భగవంతుడు అలాంటి వాడు కాబట్టి ఏ విధంగా చూసినా ఆకర్షణీయుడే కాబట్టి అలాంటి వాళ్ళు ఎవ్వరూ ఉండరు భగవంతుడు తప్ప. అందుకని మనం ఆయనకే ఇది సరిపోతుంది భగవంతుడు అనే మాటని చెప్పొచ్చు అంటున్నారు అన్నమాట. ఎందుకంటే ఆయన సర్వాకర్షుడు కాబట్టే ఆదిదేవుడై భగవంతుడై ఉన్నాడు. సర్వాకర్షుడు కానట్లయితే అసలు భగవాన్ అన్న పదానికి కూడా అర్థం ఉండదు అని చెప్తున్నారు. ఎవరైనా సర్వాకర్షకులు ఎలా కాగలరు? ఎంత ధనం ఉన్నా మరి ఉన్నా కూడా ధనవంతుడైతే పేదవాళ్ళు చూసి ఆకర్షితులవుతారు. అదే శక్తివంతుడైతే కొంతమంది చూసి ఆహా ఎంత శక్తివంతుడని ఆకర్షణీయులు అవ్వచ్చు. యశస్సు గల వాళ్ళు అంటే కీర్తి ప్రతిష్టలున్న వాళ్ళు ఆకర్షణీయులు అవ్వచ్చు. సౌందర్యవంతులు అందరికీ ఆకర్షణీయులే. సంపద ఉన్న వాళ్ళు కూడా మరి ఈ సంపద లేని వాళ్ళకి ఆకర్షణీయంగానే ఉంటుంది వాళ్ళని చూస్తే. కాబట్టి దీనిని బట్టి చూస్తే ఏమర్థమవుతుంది? ధనము, శక్తి, యశస్సు, సౌందర్యము, సంపద, వైరాగ్యము ద్వారా కూడా ఎవరైనా సరే ఆకర్షణీయులు కావచ్చు అని మనకి అనుభవపూర్వకంగా కూడా తెలుస్తుంది చూస్తూ ఉంటే చుట్టుప్రక్కల విషయాలు. అయితే ఇవి 6 విషయాలు, వీటిని షడ్విభూతులు అంటారు. సో ఏది? ధనము, శక్తి, కీర్తి, సౌందర్యము, జ్ఞానము, వైరాగ్యము. సో ఈ షడ్విభూతులన్నీ కూడా ఒకేసారి సమగ్రంగా ఉన్నవాడే భగవంతుడు అని చెప్పబడును. సో ఇవన్నీ ఉన్నవాళ్ళు చాలా మంది ఉంటారు కదా, మనకు తెలుసు కదా అని మనం అనుకుంటాం. అంటే ధనం ఉన్న వాళ్ళు ఉండొచ్చు మరి. అంటే ఈ షడ్విభూతులు కూడా ఎవరు వర్ణించారు వీటి గురించి అంటే, వేదజ్ఞాన ప్రామాణికుడైన పరాశరముని. ఎవరు పరాశరముని? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఆయన ఈ షడ్విభూతుల గురించి కూడా వర్ణించారన్నమాట పరాశరముని. ఎవరు ఈ పరాశరముని? సరే, ఆయన గొప్ప ప్రామాణికుడు ముని అని ఇక్కడ ఎలాగో చెప్తున్నారు. ఈ పరాశరముని ఎవరో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సో ఎంతో మంది మనం ధనవంతులను చూస్తాం, షడ్విభూతులు అంటే 6 విభూతులు ఏమిటి? ధనము, శక్తి, యశస్సు అంటే కీర్తి, సౌందర్యం, జ్ఞానం, వైరాగ్యం, మొత్తం 6 షడ్విభూతులు. సో ఈ చాలా మంది ధనవంతులను చూస్తాం, శక్తి సంపన్నులను చూస్తాం, కీర్తివంతుల్ని చూస్తాం, సౌందర్యవంతుల్ని చూస్తాం, జ్ఞానవంతుల్ని చూస్తాం, భౌతిక విషయాల పట్ల అనాసక్తులై సన్యాసాశ్రమం అంటే వైరాగ్యం తీసుకున్న వాళ్ళను కూడా మనం చూసే ఉన్నాం. కాకపోతే ఇక్కడ విషయం ఏమిటి అంటే, అన్ని ఇలాంటి వాళ్ళని చాలా మందిని చూస్తాం, భగవంతుడికైనా ఈ క్వాలిటీస్ ఉండేది అని మనకి డౌట్ రావచ్చు. హరే కృష్ణ. వెరీ గుడ్ రాజేశ్వరి మాతాజీ. పరాశరముని ఎవరు? వ్యాస మహర్షి తండ్రి. ఓకే, వెరీ గుడ్. సో మనందరికీ కూడా ఒక డౌట్ వస్తుంది. కానీ ఇక్కడ పాయింట్ ఏమిటి అంటే, ముఖ్యమైన విషయం ఈ 6 ఉన్న వాళ్ళు ఎవరు అంటే, భగవంతుడైతేనే 6 కూడా సంపూర్ణంగా ఈ క్వాలిటీస్ ఒకేసారి ఉంటాయి. ఇప్పుడు ఈ క్వాలిటీస్ అన్ని ఒకదాని తర్వాత ఒకటి తెచ్చుకోవచ్చు మామూలు వాళ్ళు. ఏది? ఐశ్వర్యం ఉండొచ్చు, శక్తి ఉండొచ్చు, కీర్తి ఉండొచ్చు, ఇవన్నీ ఉన్న రాజులు కొందరు వైరాగ్యంతో వాళ్ళు వైరాగ్యం కావాలి అని చెప్పేసి, ఇప్పుడు భరత మహాముని లాంటి వాళ్ళు
వెళ్ళి వైరాగ్యాన్ని తెచ్చుకోవడానికి ప్రయత్నించారు. అయితే వాళ్ళు ఈ సంపద ఇవన్నీ కూడా వదిలేసి వెళ్ళిపోయారు కదా. సో ఇవన్నీ ఉన్నా కూడా వాళ్ళకి ఏది లేదు, కంప్లీట్ జ్ఞానము లేదు, వైరాగ్యం లేదు, పరిపూర్ణత లేదు ఆ రెండు విషయాలు. సో వాటిని సాధన చేయడం కోసం వాళ్ళు చేస్తూ ఉన్నారు. ఒకదానిని సాధన చేస్తే వాళ్ళు ఇంకొక దాన్ని వదులుకోవాల్సి రావచ్చు. కానీ భగవంతుడికి ఈ 6 విభూతులు కూడా ఎల్లవేళలా ఎల్లప్పుడూ ఒక్కసారిగా ఉంటాయి. అది మనకి ఎవరైనా ఇలా అన్నీ ఉన్నవాళ్ళు ఉన్నారేమో అని మనం అనుకున్నా భగవంతుడికి వారికి ఉన్న తేడా అక్కడ ఉన్నదనమాట. ఈ 6 విషయాలు 6 వైభవాలు కూడా సమగ్రంగా అంటే కంప్లీట్గా పూర్ణంగా ఏకకాలంలో ఉన్న వాళ్ళని మనం ఇంతవరకు చూడలేదు అని ఇక్కడ మనకి క్లియర్గా చెప్తున్నారు. అందుకని భగవంతుడికి ఒక్కరికే ఈ షడ్విభూతులు ఏకకాలంలో సమగ్రంగా అంటే కంప్లీట్గా ఉన్నాయన్నమాట. సో భగవంతుడైన కృష్ణుడు దాదాపు 5,000 సంవత్సరాల క్రితం కదా ఆయన భూలోకంలో మరి ద్వాపర యుగంలో అవతరించడం జరిగింది. అయితే 25 సంవత్సరాలు ఆయన సామాన్య మానవుడిలాగా వర్తించినా కూడా ఆయన కార్యాలన్నీ కూడా అసమానమైన కార్యాలు అని చెప్తున్నారు. సో అవతరించింది మొదలు స్వధామాన్ని మళ్ళీ ఆయన తిరిగి చేరుకునే వరకు ఆయన చేసిన లీలలు ప్రపంచ చరిత్రలో అసమానము, అద్వితీయాలు. ఇలాంటి లీలలు మనం ఎక్కడా ఏ అవతారంలో కూడా ఇన్ని రకాల లీలలు చూడలేదు. అందుకే శ్రీకృష్ణ అవతారం సంపూర్ణ పూర్ణావతారం అని కూడా మరి అందుకే అనేది. కాబట్టి భగవతత్వం అన్ని లీలలు ఎక్కడ ఎవరు ఏ అవతారంలో మనం చూడం. కాబట్టి భగవతత్వాన్ని తెలిసిన వాళ్ళు ఎవరైనా సరే భగవంతుడు అని చెప్పి శ్రీకృష్ణుణ్ణి అంగీకరిస్తారు తప్పనిసరిగాను. మరి భగవంతుడికి సమానులు కానీ అధికులు కానీ లేరు అని చెప్పడమే భగవంతుడు అత్యంత ఘనుడు అనే ఒక సాధారణ మాట యొక్క అర్థము అని చెప్పి చెప్తున్నారనమాట. సో భగవంతుని గురించి ఎన్నో రకాలుగా వర్ణించారు. అయితే వేదవాంగ్మయంలో భగవత్ తత్వ విధానంలో నిష్ణాతులైన శంకరాచార్యులు వారు, రామానుజాచార్యులు, మధ్వాచార్యులు, విష్ణుస్వామి, చైతన్య మహాప్రభు ఇటువంటి ఆచార్యులు, గురు శిష్య పరంపరను అనుసరించే మహాత్ములు వాళ్ళందరూ కూడా శ్రీకృష్ణుడే దేవాది దేవుడని అంగీకరించారు అని చెప్పి నేను కూడా అంటే ఇది ప్రభుపాద ఆయన కూడా వేద నాగరికతనే సంపూర్ణంగా అనుసరించే స్వభావం ఉన్నవాడు ఆయన. కాబట్టి తత్కారణంగా స్వర్గలోకాలని ఉన్నత లోకాల గురించి, మత్స్యలోకం అంటే ఈ భూలోకం మధ్యలోకం అన్నమాట, ఆ తర్వాత పాతాళం లాంటి అధోలోకాల గురించి సంపూర్ణ జ్ఞానాన్ని అందించే ఈ వేద చరిత్రను నేను యథాతథంగా అంగీకరిస్తానంటున్నారు ప్రభుపాద. కాబట్టి నేటి కాలపు చరిత్రకారులు 5,000 సంవత్సరాలకు ముందు జరిగిన విషయాలకు వాళ్ళు ఆధారాలు చూపించలేకుండా ఉన్నారు. అయితే మన జీవ పరిమాణం పూర్తి కాలేదు కాబట్టి 40,000 సంవత్సరాల పూర్వం ఈ లోకంలో మానవుడు లేడు అని చెప్పేసి మానవ జాతి శాస్త్రజ్ఞులంతా చెప్తున్నారు. ఎందుకు? వాళ్ళకి 40,000 సంవత్సరాల క్రితం వాళ్ళు ఏమి ప్రూవ్ చేయలేకపోతున్నారు కాబట్టి. కానీ పురాణాలు చూస్తే గనక మహాభారతం లాంటి వేద చరిత్రలు చూసినా కోట్లాది సంవత్సరాల పూర్వమే మానవ చరిత్ర ఉందని మనకి తెలుస్తోంది మన పురాణాల ద్వారా. ఈనాటి ఈ శాస్త్రజ్ఞులు ఈ విషయాలేమి తెలియక మానవుడు లేడు, ఆ టైంలో ఇంకా మానవ జాతి క్రియేట్ అవ్వలేదు అని వీళ్ళు అనుకుంటున్నారు, ఉద్భవించలేదు అని. కానీ మనం మన యొక్క పురాణాలు అవి చూస్తే కోట్లాది సంవత్సరాల ముందే ఈ మానవ చరిత్ర ఉన్నది అని మనకి అర్థమవుతుంది. కాబట్టి ఉదాహరణకు కోట్లాది సంవత్సరాల క్రిందట భగవంతుడి అవతారాలు, అంతర్ధానాలు గురించి మనకి ఈ వాంగ్మయాలు చెప్తున్నాయి. అర్జునుడు ఆయన ఇంతకుముందు ఎన్నోసార్లు జన్మించారని, అయితే అవన్నీ అర్జునుడికి మరి గుర్తుండకపోయినా భగవంతుడు కాబట్టి ఆయనకు అన్నీ గుర్తుంటాయని చెప్పేసి ఆయన 4వ అధ్యాయమైన భగవద్గీతలో భగవంతుడు చెప్పడం చూస్తాం మనం. సో ఏది మరి భగవంతుడికి మనం మాయ చేత నియంత్రించబడతాం, భగవంతుడు మాయనే నియంత్రిస్తారు. ఆయన రూపం కూడా శాశ్వతం, మన శరీరం తాత్కాలికం. సచ్చిత్తానంద స్వరూపుడు భగవంతుడు అన్నది మనం చూస్తాం అన్నమాట. సో అది ఇక్కడ పాయింట్ ఏమిటి అంటే ఇంతకీ
అది ఎన్నో జన్మలు భగవంతుడు అవతరించారు మరి ఈ భూమిలో ఎన్నోసార్లు. కానీ మనకి మన పూర్వజన్మలన్నీ గుర్తుండకపోవచ్చు. కానీ భగవంతుడికి మాత్రం అన్నీ కూడా మరి గుర్తుంటాయి అన్న విషయం ఇక్కడ మళ్ళీ మనకి 4th చాప్టర్లో భగవంతుడు అన్న దానిని ఉదాహరణగా చూపిస్తున్నారు. సో ఇక్కడ ఆ సందర్భంగా మనం ఇక్కడ ఈ శ్లోకాలని ఒకసారి చూద్దాం. ఇక్కడ ఏం చెప్పారు అంటే మరి భగవంతుడు అవతరిస్తాడు అంటున్నాం కాబట్టి భగవంతుడు ఎప్పుడు ఏ విధంగా అవతరిస్తారు అంటే అజోపి సన్నవ్యయాత్మా భూతానాం ఈశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మమాయయా. సో నేను అవ్యయుడనైనప్పటికీ అన్ని జీవరాశులకి భూతానాం ఈశ్వరోపి సన్, అన్ని జీవరాశులు భూతాలంటే ఈశ్వరునై ఉండి కూడా అందరికీ ప్రభువునై ఉండి కూడా ఈ ప్రకృతిలో స్వాం అధిష్టాయ నేను నా స్వయం రూపంతో సంభవామి అవతరిస్తూ ఉంటాను ఆత్మమాయయ నా యొక్క స్వయం సంకల్పంతో అని చెప్పి అజోపి అంటే పుట్టుక లేని వాడిని అయినా కూడా నేను అవతరిస్తూ ఉంటాను. ఎప్పుడు అవతరిస్తారు? యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. ఎప్పుడెప్పుడైతే ధర్మం గ్లానిర్భవతి తగ్గుతూ వస్తుందో భారత అర్జున, అభ్యుత్థానం అధర్మస్య అధర్మం ఎప్పుడైతే అభ్యుదయం చెందుతుందో పెరుగుతుందో తదాత్మానం సృజామ్యహం నేను నా సంకల్పంతో అవతరిస్తాను అని చెప్పి చెప్తున్నారు. ఎందుకు అవతరిస్తున్నారు ఆ సమయంలో అంటే పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో పరిత్రాణాయ సాధూనాం సాధువుల్ని రక్షించడానికి, వినాశాయ చ దుష్కృతాం అంటే దుష్టులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ ధర్మాన్ని తిరిగి పునరుద్ధరించడానికి సంభవామి అవతరిస్తూ ఉంటాను యుగే యుగే ప్రతి యుగంలోనూ అని చెప్పి భగవంతుడు ఇక్కడ క్లియర్గా మనకి 4వ అధ్యాయం జ్ఞాన కర్మ సన్యాస యోగం, ఈ అధ్యాయం పేరు దివ్య జ్ఞానం అని కూడా అంటారు. ఇందులో భగవంతుడు క్లియర్గా చెప్తున్నారు. తర్వాత భగవంతుని గురించి తెలుసుకోవడం అంటే దానివల్ల ఎందుకు భగవంతుని గురించి తెలుసుకోవాలి, ఏమిటా లాభం అంటే కూడా ఇక్కడ ఏం చెప్తున్నారు? జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో నా జన్మ కర్మల యొక్క దివ్యత్వాన్ని ఎవరైతే తత్వతః వేత్తి తత్వతః ఈ తత్వాన్ని ఎవరైతే వేత్తి ఎవరైతే తెలుసుకుంటారో త్యక్త్వా దేహం దేహం వదిలిన తర్వాత పునర్జన్మ నైతి ఇక వాళ్ళకి పునర్జన్మ అనేది ఉండదు. మామేతి సో అర్జున నన్నే చేరుకుంటారు, అందుకనే వాళ్ళకు పునర్జన్మ ఉండదు అర్జున అంటున్నారు. ఎవరైతే నా జన్మను గురించి నా కర్మలు అంటే నా యొక్క యాక్షన్స్ భగవంతుడు చేసే పనులు అన్నమాట ఆయన కర్మలు అంటే ఏమిటి ఆయన పనులు? సృష్టి స్థితి లయ మరి అన్నీ ఇలా భగవంతుడు నడిపిస్తున్నారు. వాటన్నిటిలో ఉన్న దివ్యత్వాన్ని ఎవరైతే ఆయన జన్మకర్మల దివ్యత్వాన్ని వేత్తి తత్వతః అర్థం చేసుకుంటారో ఆ తత్వాన్ని త్యక్త్వా దేహం వదిలిన తర్వాత పునర్జన్మ వాళ్లకు ఉండదు. సో భగవత్ తత్వాన్ని కరెక్ట్గా అర్థం చేసుకున్న వాళ్లకు మళ్ళీ పునర్జన్మ అనేది ఉండదు. భగవత్ తత్వాన్ని ఆయన జన్మను ఆయన కర్మలు ఆయన యాక్షన్స్ ని అర్థం చేసుకోవడం అంటే ఏమిటి అంటే ముందు భగవంతుడి యొక్క ఆ ప్రేమ తత్వం, ఆయన సచ్చిత్తానంద తత్వం, ఆయన యొక్క నిష్కల్మషత్వం, ఇవన్నీ కూడా ఎవరైతే కరెక్ట్గా అర్థం చేసుకుంటారో సో భగవంతుడిది ఆ నిష్కల్మష ప్రేమ తత్వం, ఆ తత్వాన్ని ఎవరైతే తెలుసుకుంటారో అంటే ఎలా తెలుసుకుంటారు? చదివి మాటలతో కాదు, అనుభవపూర్వకంగా ఎవరైతే అర్థం చేసుకోగలరో. అనుభవపూర్వకంగా అర్థం చేసుకోవడం అంటే మనం ఎన్నోసార్లు చెప్పుకున్న విషయం ఏమిటి అంటే మనం పెయిన్ ఉంది, ఆ పెయిన్ పక్క వాళ్ళని చూస్తూ ఉంటాము, ఎవరికో పాపం వాళ్ళకి చెయ్యో కాలో ఏదో విరిగింది బాధపడుతున్నారు, అయ్యో బాధపడుతున్నారు అనుకుంటాం.
కానీ అది నిజంగా మనకొస్తేనే ఈ పెయిన్ అనేది ఇలా ఉంటుంది అనేది మనకి అర్థం కాదు. నిజంగా మనకి వచ్చినప్పుడే అలాంటి అలా మనం ఈ భగవత్ తత్వాన్ని కూడా చదివి అర్థం చేసుకోవడం కాదు, ఈ భగవత్ ప్రేమ ఎలా ఉంటుంది అంటే ఈ నిష్కల్మష ప్రేమ తత్వాన్ని మనం ఎప్పుడైతే మనం కూడా ఎక్స్పీరియన్స్ చేయగలము, అంటే మనం కూడా నేర్చుకోగలము అనుభవపూర్వకంగా. అంటే ఈ నిష్కల్మష ప్రేమతత్వం రావాలంటే నిష్కల్మషం అంటే కల్మషం లేనిది అన్నారు అంటే కల్మషాలన్నీ వదులుకోవాలి, అంతే కదా. కల్మషం ఉన్నప్పుడు నిష్కల్మషం ఎలా ఉంటుందో ఎలా అర్థం అవుతుంది మనకి. సో కల్మషాలన్నీ వదులుకోవాలి. ఏమిటి కల్మషాలు? కామ క్రోధ లోభ మోహ మదమాత్సర్యాలు అనేటటువంటి ఈ అరిషడ్ వర్గాలు అంటారు. 6 వర్గాలు అన్నమాట. ఈ 6 బ్యాడ్ క్వాలిటీస్. వీటిని గనక మనం వదులుకుంటేనే ఈ భగవత్ తత్వం అనేది మనకు అర్థమవుతుంది. సో ఆయన యొక్క తత్వాన్ని నిజంగా దివ్యతత్వం ఏమిటా దివ్యత్వం? మరి ఈ నిష్కల్మష తత్వం, ఈ ప్రేమ తత్వం అది అర్థమైనప్పుడు వాళ్ళకి మళ్ళీ పునర్జన్మ. అర్థం అవడం అంటే మళ్ళీ మాటలతో కాదు, ఎవరైతే ఇలాంటి తత్వాన్ని అలవర్చుకోగలుగుతారో వాళ్ళకి మళ్ళీ పునర్జన్మ అనేది ఉండదు అని చెప్తున్నారు. సో ఇక్కడ మరి భగవంతుడు ఆయన అవతరణ ఇవన్నీ కూడా మనం ఈ చాప్టర్లో చూస్తాం. మరి ఆయన దేవకి దేవిని కంసుడు చంపబోవడం, ఆకాశవాణి మాటలు విని ఆ తర్వాత మళ్ళీ ఆవిడ్ని అప్పటికి వదిలిపెట్టడం, ఆ తర్వాత ఈ కంసుడు ఆకాశవాణి చెప్పిన విధంగా శ్రీకృష్ణుడి యొక్క చేతిలో ఆయనకు ఏ విధంగా చివరికి ఆయన అంతమైంది మనం ఇక్కడ ఈ చిత్రంలో చూస్తున్నాం. అంటే పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృత. సో ఈ కృష్ణావతారంలో మరి ఎంతో మంది రాక్షసుల్నిచ్చి అతి చిన్నతనం నుంచి మరి చిన్న బేబీగా ఉండి కూడా పూతనను చంపవలసిన అవసరం వచ్చింది. ఎందుకంటే ఆ చిన్న కృష్ణుని చంపడానికి ఆవిడ వచ్చింది కాబట్టి మరి ఆవిడ్ని కూడా ఆ రకంగా చంపవలసి వచ్చింది. సో ఎంతో మంది రాక్షసుల్ని ఈ విధంగా కంసుడు పంపించడం, వాళ్ళందరినీ కూడా ఈ చిన్ని బాలుడుగా ఉండి ఆ వయసు నుంచి కూడా శ్రీకృష్ణుడు ఈ దుష్టులందరినీ దుష్ట శిక్షణ అనేది ఈ కృష్ణావతారంలో అంత చిన్న వయసు నుంచి చేసిన ఏకైక అవతారం కృష్ణావతారం ఒక్కటే. కాబట్టి అది పూర్ణావతారం. సో ఈ కృష్ణ జన్మాష్టమి సందర్భంగా మనం ఈ రకంగా భగవంతుడి యొక్క దివ్యత్వాన్ని కొద్దిగా మనం చూద్దాము. ఇంకొక విషయం చెప్పి ఈరోజు క్లాస్ ఎండ్ చేద్దాము. సో ఇక్కడ చెప్తున్నారనమాట, ఈ భగవంతుడి పైన మనం ఈ ప్రేమను, ఆయనకున్న నిష్కల్మష ప్రేమ మనం అలవర్చుకోవాలి అంటే ఏం చేయాలి అంటే, మనకున్న ప్రేమ అంతా కూడా భగవంతుడి పట్ల ఈ రకంగా చూపించడం. మన అందరికీ కూడా సహజంగా ఎవరినో ఒకళ్ళని ప్రేమించాలి అనేటటువంటి ఒక ఫీలింగ్ ఉంటూ ఉంటుంది కదా. అయితే మన వాళ్ళని ప్రేమించాలి, బయట వాళ్ళని కాదు అనే స్వార్థ భావం కొంత ఉంటుంది. కానీ ఇలాంటి ప్రేమించాలి అనే మనలో ఉన్న ఈ న్యాచురల్ క్వాలిటీ, సహజ స్వభావాన్ని భగవంతుడి వైపుకి మళ్ళించి అప్పుడు మనం ఆయన ఆ రకంగా మనం ప్రేమించగలిగినప్పుడు, భగవంతుడి పట్ల నిష్కల్మష ప్రేమ తత్వాన్ని చూపగలిగినప్పుడు అదే భక్తి, అదే శాంతి సౌభాగ్యాలన్నిటికీ కూడా ఆటోమేటిక్గా కూడా వస్తాయి. ఈ శాంతి సౌభాగ్యాల కోసం ఈ రోజున మరి ఎంతో మంది ఎన్నో రకాలుగా ప్రయత్నాలు చేస్తున్నారు, మరి సమాజవాదులు వీళ్ళంతా కూడా. కానీ భగవత్ ప్రేమ లేనప్పుడు ఎన్ని ప్రయత్నాలైనా విఫలమేని అంటున్నారు. కాబట్టి ఈ నైతిక విలువలు కానీ, ధర్మాలు కానీ వీటన్నిటిని ప్రోత్సహించడం ద్వారా మనం సుఖపడవచ్చు. కానీ పూర్తి సుఖం కానీ, పూర్తి శాంతి కానీ ఎప్పుడు వస్తుంది అంటే మన ఆర్థిక అభివృద్ధి ద్వారా వస్తుంది అనుకుంటాము, లేదా ఇంద్రియ భోగాల ద్వారా వస్తుంది అనుకుంటాం. కానీ ఇవేవి కూడా పూర్తి ఆనందాన్ని ఇవ్వవు. కాబట్టి మనకు ఆనందాన్ని ఇచ్చేది ఆ ప్రేమతత్వం ఒక్కటే. భగవంతుడి పట్ల ఆ భక్తి ప్రేమలు మనకున్నప్పుడు ఆటోమేటిక్గానే అందరికీ కూడా సుఖము ఆనందము లభిస్తాయి అని చెప్తున్నారు. అందుకని ఈ
అందరిలో ఉన్న ప్రేమ భావాలు భగవంతుడి యొక్క వివిధ సంబంధాల ద్వారా ఆయన చక్కగా సంతృప్తి పరచగలరు. అంటే భగవంతుడితో సంబంధం ఏర్పరచుకుంటే ఆయన అందరినీ కూడా మనకి సంతృప్తి కలుగజేస్తుంది ఆ విషయం అని చెప్తున్నారు. ఈ ప్రేమ భావాల్లో కూడా 12 రసాలు ఉన్నాయి. ఈ 12 రసాల్లో కూడా 5 రసాలు ముఖ్యమైనవన్నమాట. ఈ ప్రధాన 5 రసాలు ఏమిటి? శాంతరసం, దాస్యరసం, సఖ్యరసం, వాత్సల్య రసం, మాధుర్య రసం. వీటన్నిటికీ అంటే భగవంతుణ్ణి శాంతరసం భక్తితో పూజించుకోవచ్చు. ప్రభువుగా అంటే దాస్యరసం హనుమంతుడు మరి రామదాసుగా ఎంతటి భక్తుడు ఆయన, ఆ రకంగా పూజించవచ్చు. మిత్రుడు మరి అర్జునుడు మరి మిత్రుడు అయినా కూడా మిత్రుడిగా భగవంతుణ్ణి ఎంతగానో పూజించాడు. సో అలా సఖ్యరసం అంటారు. మరి పుత్రుడిగా అంటే వాత్సల్య రసం అంటే ఎవరు? యశోద, నంద యశోదులు, తర్వాత బ్రజవాసులందరూ కూడా మరి శ్రీకృష్ణుడి పట్ల చూపించిన వాత్సల్యం. అలాగే ప్రేమరసం, మాధుర్య రసం ఎవరు? గోపికలు. వాళ్ళు భగవంతుణ్ణి ఆ రకంగా ప్రేమిస్తూ వాళ్ళు మాధుర్య రసంలో భగవంతుడికి భక్తిభావంతో వాళ్ళు అర్పించుకున్నారు. సో ఈ రకంగా ఈ ప్రధాన 5 రసాల ద్వారా ఈ 5 రసాల ద్వారా మనం భగవంతుని పూజించవచ్చు. అవే కాకుండా పరోక్షంగా ఇంకా 7 వేరే రసాలు కూడా ఉన్నాయి. ఆ రకంగా కూడా భగవంతుణ్ణి మనం ప్రేమించవచ్చు అని చెప్తున్నారనమాట. సో ఇది ఈరోజు మనం ముఖ్యంగా సో లాస్ట్ పాయింట్ ఇది. ఏది? జన్మ కర్మ చమే దివ్యం యో యో ఎవరైతే వేత్తి తత్వత ఆ రకంగా భగవంతుడి యొక్క తత్వాన్ని అర్థం చేసుకుంటారో వాళ్ళు మరి త్యక్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున, వాళ్ళు మళ్ళీ నన్నే చేరుకుంటారు అని చెప్పారు. సో ఈ శ్లోకంతో ఈరోజు క్లాస్ ఎండ్ చేద్దాము. హరే కృష్ణ. అందరికీ అటెండ్ అయినందుకు అందరికీ ధన్యవాదాలు. రేపు మళ్ళీ 5:45 నుండి ఇది మళ్ళీ ఈ భాగవతం అంటే శ్రీకృష్ణ జననం గురించి మళ్ళీ చూద్దాము. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాత, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే హరే కృష్ణ మాత.